พวกเฮารู้จักคนพาลบ่เด้อ คนพาลบ่แม่นผู้อื่นเด้อ ให้สังเกตคนพาลในตนเอง พาล พอ อา รอเรือ แปลว่าหาเรื่อง แปลว่าหาเรื่องผู้นั้น หาเรื่องผู้นี้ บ่รู้จักอันใดเป็นโทษ อันใดเป็นประโยชน์ เลยเที่ยวแต่หาเรื่อง พาลอันหนึ่งคือ พอสำเภา สระอา รอเรือ แปลว่าภาระ เกี่ยวกัน นี่ต้องแยกเป็นภาษาไทยมาให้ฟัง ที่จริงแล้วคำว่าคนพาล พาลตัวเดียวกันนั่นแหละ คนที่ไม่รู้จักอะไรเป็นโทษ อะไรจักเป็นประโยชน์ เป็นคนที่ชอบหาเรื่องบุคคลผู้อื่น แล้วนำเรื่องต่างๆ เข้ามาเป็นภาระแห่งตน และคนพาลเป็นจั่งซั้น สังเกตคนพาลในตนเอง คนพาลในตนเองเป็นจั่งใด เวลาเห็นเขาให้ทาน ทานหยังก็ซ่าง บ่ยินดี บ่มีโมทนา บ่ร่วม อยากมีส่วนแห่งบุญกับเขา แห่งความให้ทานกับเขา อิจฉาริษยาเขา เวลาเขาให้ทานก็บ่โมทนาทานกับเขา อุ๊ย มันเฮ็ดเอาหน้าดอก มันเฮ็ดไปพอส่ำนั้นล่ะ นี่คือคนพาล อีนี่มันเฮ็ดจั่งซั้น มันเฮ็ดจั่งซี้ เป็นแบบนั้น มันเป็นแบบนี้ นี่เรียกว่าพาลหาเรื่อง หาเรื่องใส่ตัวเองนั่นแหละ มันเลยเป็นภาระแห่งตน จึงเรียกว่าคนพาล เห็นเขาได้ดีกว่าโต บาดนี้ เห็นเขาได้รับรางวัลนั่น แล้วว่ารางวัลนี้ หรือต่างๆ ที่ได้รับ แม้กระทั่งความสรรเสริญเยินยอจั่งซี้ ก็พาลคือกัน โอ้ย อย่าไปเชื่อมัน ตั๋วคนดอกอีนี่ เฮ็ดเอาหน้าซื่อๆ ดอก ไปเด้ นี่คือคนพาล แล้วคนพาลบ่ยินดีกับการให้ทานผู้อื่น คนพาลบ่ยินดีกับการที่เห็นผู้อื่นได้ดีกว่าตน นี่แหละเอิ้นว่าคนพาล สังเกตคนพาลในเจ้าของเองเด้อ เป็นแบบนี้ คนพาลนั่นน่ะ แม้กระทั่งว่า ถึงบุคคลผู้อื่นจะพูดดีเพียงใดก็ช่าง ที่เป็นประโยชน์เพียงใดก็ช่าง คนพาลจะมีสันดานเก็บสิ่งที่เป็นภาระแห่งตนเข้ามา คือเก็บเอาแต่อารมณ์บ่ดี อารมณ์ร้าย อารมณ์ขัดง้าง อารมณ์ไม่เห็นด้วย อันเกิดจากความอิจฉาริษยานั่นแหละ คือเขาสิเว้าดีเพียงใดก็ตาม เป็นประโยชน์เพียงใดก็ตาม ย่อมหาเหตุผลหรือข้อมูลต่างๆ มาขัดง้าง เพื่อไม่ให้เห็นดีด้วยกับบุคคลผู้ให้ความรู้ที่เป็นประโยชน์ นี่คือคนพาล คนที่บ่ฮู้จักเลย หรือเรื่องราวที่บ่เคยอยู่ในเหตุการณ์เลย หรือแม้กระทั่งยกเอาตัวอย่างขอบโลกขอบจักรวาลนั่น ก็สามารถนำเข้ามาเพื่อที่จะหักล้างความเห็นของผู้อื่น แม้นเป็นความเห็นที่ถูกต้องก็ตาม ดีก็ตาม มีประโยชน์ก็ตาม กูสิหักล้างอย่างเดียว นี่คือคนพาล คนพาลคือเฮาเอง นั่นแหละ อันนี้เห็นเขาไปแจกทานหม่องใดก็ช่าง อิจฉาริษยาเขา ย้านเขาได้หนากว่าตัวเอง เฮายกตัวอย่างใกล้ๆ ที่คือพวกเฮาเห็น เฮาไปเฮ็ดโรงทานหม่องหั้นหม่องนี้ ขนาดเอารูปผู้ให้ทานลงไปใส่นี่ก็ บ่ อย่าเอาลง เอาลง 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 นั่นคือคนพาล เข้าใจบ่ล่ะ บ่ให้ติด บ่ให้ติด มาเฮ็ดอันข่มกัน มาเฮ็ดอวดกัน แม้กระทั่งชื่อเสียงยังหวง นี่คือคนพาลเด้อ และชื่อเสียงก็ยังหวงเด้นั่นน่ะ บาดนี้แม้กระทั่งเขาจักไปสร้างประโยชน์ให้กับบ้านตนเอง ให้กับพวกตนเอง สถานที่ของตนเอง บ่ยอมรับ นี่เรียกว่าคนพาล คนพาลสิบ่ยินดีกับการให้ทาน บ่ยินดีกับชื่อเสียงของไผ บ่ยินดีกับสิ่งที่เป็นประโยชน์เลย นี่เรียกว่าคนพาล คำว่าประโยชน์นี่เป็นประโยชน์ส่วนรวม ประโยชน์ของผู้อื่น คนพาลสิหักล้างตลอดเลย สังเกตเบิ่งโลด ถ้าเป็นคนแบบนั้นล่ะ ให้หลีกออกเสีย ให้หลบออก ให้หลีกออก อย่าคบ อย่าไปคบเด้ เพราะคบกับบุคคลเช่นไร เฮาจะค่อยๆ ซึมซาบ เอนเอียง แล้วจะกลายเป็นดังบุคคลเช่นนั้น คบคนเห็นแก่ตัว ก็จะกลายเป็นคนเห็นแก่ตัว และให้คบนักปราชญ์บัณฑิต ให้คบนักปราชญ์บัณฑิต มักให้ทาน และสรรเสริญทานของบุคคลผู้อื่น นี่คือนักปราชญ์บัณฑิต มักให้ทาน โดยบ่หวังสิ่งใดตอบแทน และก็สรรเสริญทานของบุคคลผู้อื่นไปพร้อม นี่แหละเรียกว่ายินดีในการให้ทานของบุคคลผู้อื่น โครงการใด ความคิดใดที่เป็นประโยชน์ต่อบุคคลผู้อื่น ดูแล้วฟังแล้วนี่ไม่มีโทษ ยินดี นี่คือนักปราชญ์บัณฑิต เฮาก็สิได้ค่อยๆ ซึมซาบเอาอุปนิสัย นิสัย วาสนากับนักปราชญ์บัณฑิต จนถึงว่ามันเป็นบารมีสามารถที่สิทำอิหยังก็ได้สำเร็จ ให้เบิ่งคนพาลในเจ้าของเด้อ บ่ได้ให้ไปเบิ่งคนพาลผู้อื่น เมื่อเห็นผู้อื่น น้อมเข้ามาสู่ตน เอหิปัสสิโก น้อมเข้ามา โอ้ กูสิบ่เป็นจังซี้ คนจังซี้มีแต่คนรังเกียจ คนแบบนี้ แต่ว่าเฮาบ่ได้ไปเทียบรังเกียจเขา แต่ว่าให้เทียบเข้ามาดูคนพาลในหัวใจเรา คนแบบนี้สร้างแต่โทษให้เจ้าของเอง โทษเจ้าของเอง โทษผู้อื่นพร้อม โทษให้แก่บ้านแก่เมืองพร้อม นี่คือคนพาล คนพาลนี่เห็นแก่ตัว ขี้ตระหนี่ แม้กระทั่งชื่อเสียง คืออยากให้แต่ผู้อื่นยกย่องตนเองว่าตนเองดี อยากให้คนอื่นเนี่ยยอมรับตัวเอง จึงเที่ยวพาลไปทั่ว มาเป็นภาระแห่งตน นี่แหละ ลักษณะคนพาลเป็นแบบนี้ เว้าพื้น อิจฉา กล่าวตู่ ใส่ร้าย ด้วยถ้อยคำบ่จริง ทั้งๆ ที่ไม่รู้จักกัน บ่เคยคลุกคลีกันแม้กระเพียงชั่ววินาทีเดียว บ่เคยมี แต่คนพาลสามารถที่สินำเรื่องร้ายๆ เข้ามาประกอบด้วย หยิบยกเอาจากการได้ยินได้ฟัง จากสื่อข่าวต่างๆ แหล่งต่างๆ หรือจากบุคคลผู้อื่น ก็แล้วแต่ หยิบยกขึ้นมาเพื่อจะหักล้างคนดี นั่นแหละคือลักษณะคนพาล อย่าคบเด็ดขาด คนพาลทั้งหลายเหล่านี้ แม้นเห็นบุคคลผู้อื่นให้ทานเนี่ย ไม่ยินดีเด้ เป็นไปบ่ได้ที่คนพาลจะไปสวรรค์ บ่มีทาง คนที่ไม่ร่วมยินดีในการให้ทานของบุคคลผู้อื่น เป็นไปบ่ได้เลย ที่จะไปสู่สุคติ สุคติมีมนุษย์และสวรรค์เป็นต้น มนุษย์และสวรรค์เป็นต้น นี่เรียกว่าสุคติ ล้วนแล้วแต่น้อมจิตใจของเจ้าของไปสู่ทุคติอย่างเดียว เพราะมันจะเก็บเอาเฉพาะอารมณ์ความอิจฉา ความริษยา ความเห็นแก่ตัว เห็นแก่ได้แก่ตน แม้ชื่อเสียงก็ยังไม่อยากให้ผู้อื่นมี พวกน่ะมันธรรมดาบ่ นั่นแหละ ลักษณะคนพาลเด้อ มีอบายภูมิเป็นทางไปอย่างเดียว ล้วนๆ ตกนรกก่อนด้วยครุกรรมอันหนัก ครุกรรมอันนั้นเป็นอกุศลกรรม ตกนรกก่อน อสุรกาย เปรต เดรัจฉาน วนจากเดรัจฉานลงไปสู่นรกอีก วนไปวนมานั่น นานนับอสงไขย นับประมาณไม่ได้ นี่เรียกว่าคนพาลนะ จั่งว่าพวกเฮาพยายามคบหาเอาเฉพาะนักปราชญ์บัณฑิตนะ โอ้ย มันมีตัวอย่างตั้งเยอะตั้งแยะ น้องพระอนุรุทธะ ขนาดเป็นมเหสี ในสมัยกาลครั้งหนึ่ง เป็นมเหสีอยู่เมืองพาราณสีแห่งหนึ่ง อิจฉาแม้กระทั่งนางรำ เขามีอาชีพแค่ว่าไปฟ้อนรำกินซื่อๆ ไปอิจฉาเขาว่าเขาฟ้อนงาม ว่าคนยกย่อง นั่น สมัยนี้มาเกิดเป็นน้องพระอนุรุทธะ ลูกสาวของพระเจ้าอมิโตทนะ น้องชายของพ่อใหญ่สุทโธทนะนั่นเอง เนี่ย น้องพระอนุรุทธะนี่เป็นผู้หญิง สมัยกาลก่อนนั้นนับประมาณบ่ได้ หลายหลายกัปอยู่ ขนาดนี้ ผลแห่งความอิจฉาริษยา ผลแห่งคนพาล มันยังมาให้ผลชาติสุดท้ายได้นี่ ขนาดนั้น นั่นแหละ ไปอิจฉาเขาแม้กระทั่งเขาแค่เป็นนางรำ เขาเป็นหมอลำ เขาเป็นนักฟ้อนซื่อๆ บัดนี้มีคนยกย่องว่าฟ้อนงาม มีการตบรางวัลให้เล็กๆ น้อยๆ ก็อิจฉาเขา แล้วก็กล่าวยกตนเอง ฉันสวยกว่า ฉันมียศถาบรรดาศักดิ์มากกว่า ฉันรำสวยกว่านี้อีก แต่ฉันไม่รำ เบิ่งมันธรรมดาบ่ นั่นแหละ ด้วยบาปกรรมนั้นเฮ็ดให้ตกนรกอยู่หลายกัป หลายกัป จักบ่ธรรมดาเด้ แต่ว่าผลบุญก็มีอยู่ แต่ว่าอกุศลมันหนักกว่า แรงกว่า ก็เลยต้องไปตกนรกก่อน จั่งค่อยคืบคลานขึ้นมาพอแฮง จั่งมาเกิดในชาตินี้ ถึงแม้นว่าบัดนี้ก็ส่ำเป็นเครือญาติของพระพุทธเจ้า หรือเป็นน้องพุทธเจ้านั่นแหละ ถ้าสิพูดอีกอย่างหนึ่งนะ เป็นน้องโดยญาติ เป็นน้องโดยสายโลหิต จั่งซั้น หลังจากพุทธเจ้ากลับมาเผยแผ่ธรรมะได้มากมายแล้ว มื้อหนึ่งพระอนุรุทธะต้องการที่สิโปรดเอาน้องสาวเจ้าของเองนั่นแหละ ก็กลับมากรุงกบิลพัสดุ์ ก็ถามหานางอันสุน หยังละ นางชื่อว่าใดละ ลืมชื่อแล้ว นางรูปานันทะ เป็นผู้มีรูปกายสวยได้ที่แรกเกิดมา ต่อมาเลยเกิดกาย เมื่ออายุขึ้นถึงเป็นสาวแล้ว เกิดกลายเป็นโรคเรื้อน เกาขี้หิด เกาขี้กาก คัน แล้วก็เปื่อย มีน้ำหนองไหลเยิ้ม บ่กล้าออกมา บ่กล้าออกมาต้อนรับพระอนุรุทธะ พระอนุรุทธะนำเรื่องนี้ไปปรึกษาพุทธเจ้า พุทธเจ้าเล็งเบิ่งแล้วเห็นแล้ว ว่าบุพกรรมนั่นน่ะ อิจฉาริษยาเขา ไปนำผงแป้งฝุ่นที่ทำให้เกิดเชื้อโรคผสมกันกับหมามุ้ย ผสมกันบดใส่กัน ไปโรยตัวของนางเอง โรยตัวนางรำสมัยตะกี้ ปูนหลายกับ อิจฉาเขา ไปยองใส่หัวเขา ไปถูใส่นำตนนำโตเขา เฮ็ดให้เขาอับอายขายหน้า แก้เสื้อผ้าเขาออก แล้วให้เขาเอาฝุ่นผงอันนี้ประกอบกับหมามุ้ยนี่ ถูไปในตัวเขา ให้เขาเกิดความเจ็บแสบปวดร้อน นั่นแหละ ด้วยบาปกรรมอันนี้ เลยเฮ็ดให้นางมาเป็นโรคนี่ นี่เป็นเศษกรรมเด้นี่ เศษกรรม คิดเบิ่งขนาดเศษมัน ปรึกษาพระพุทธเจ้ารู้แล้ว ก็เลยว่า อนุรุทธะ เธอจงกลับไป แล้วนำนางออกมา ออกมาให้ได้ แล้วถามไถ่ อนุรุทธะเพิ่นรู้เหตุแล้ว กลับไป แต่ว่านางนั่นครับ บ่ออกมาต้อนรับเหมือนเดิม ก็เลยถามญาติ รูปานันทะ นันทาไปไส ว่านางเป็นโรคเรื้อน นางอับอาย นางบ่กล้าออกมา ไปนำมาเดี๋ยวนี้ ด้วยอำนาจของพระเถระเพิ่น ออกมาล่ะ ออกมาก็เอาผ้าห่อตาห่อหน้าไว้เด้ ห่อปิดตนปิดโตนั่นไว้ บ่กล้าเปิดเผย เผยออกมาเดี๋ยวนี้ เพิ่นก็จั่งเว้า เพิ่นก็เลยเว้าบุพกรรมให้ฟัง บอกว่าเคยเฮ็ดแบบนี้ เคยเฮ็ดกรรมแบบนี้ แบบนี้มาก่อน เธอเนี่ยเป็นคนที่มีความอิจฉาริษยา แม้กระทั่งตนเองเป็นผู้มียศถาบรรดาศักดิ์ยิ่งใหญ่กว่า แต่ความอิจฉา หวงตระหนี่ถี่เหนียว แม้กระทั่งชื่อเสียงของบุคคลผู้อื่น นางรำนั่นเขาแค่ว่าร้องเพลง เต้นรำทำเพลง พอได้แลกอาหารกินซื่อๆ แต่ว่าเธอมียศถาบรรดา แต่ความอิจฉาของเธอแบบนั้นแบบนี้ บุพกรรมเธอจึงเป็นเช่นนี้ นั่น ก็เลยว่าเธอเป็นหยังคือบ่ตั้ง คือบ่ให้ทาน บอกว่าบ่มีของ เครื่องประดับเธอบ่มีบ่ บอกมี นั่นแหละ จั่งว่าก็เอาเครื่องประดับนี่แหละไปขาย แล้วก็ไปสร้างศาลาโรงฉัน ณ ที่แห่งหนึ่ง ก็เฮ็ดตามนั้น พอแต่เฮ็ดตามนั้นก็นิมนต์พุทธเจ้ามา พุทธเจ้าก็เทศนาซ้ำอีกทีหนึ่ง เพราะว่าสร้างโรงฉัน สร้างโรงหอฉันนั่นแหละ และอาสนะที่ตั้งน้ำตั้งบาตร ที่ล้างน้ำล้างบาตร หลายอะไรอย่าง เดี๋ยวนำออกมาต่อหน้าพุทธเจ้า พระพุทธเจ้าก็แสดงธรรม แสดงธรรมไป แสดงธรรมไป จิตใจของนางเองก็เคลิบเคลิ้มไปตามธรรม ส่งกระแสแห่งความคิดไป เห็นความเป็นจริง เห็นตรงกับคำสอนพุทธเจ้า พอดีพุทธเจ้าเทศนาเสร็จปึ๊บ ก็หายจากโรคขี้เหื่อน โรคขี้เหื่อนขี้หิด โรคที่เก่านั่นแหละ นั่นแหละ พอดีกับบรรลุโสดาบัน จั่งว่าถ้าบ่มีพระพุทธเจ้า อาจสิตกทุกข์ได้ยากไปอีกหลายกัปคือกัน แต่ว่านี่พระพุทธเจ้าแก้ให้ แต่จึงบอกว่าพวกเฮานั่นน่ะ เห็นผู้ใดให้ทาน ก็ร่วมโมทนาสาธุการยินดีด้วยเด้อ บ่แม่นอิจฉาเขา แม่นของทานนั่น เฮาสิมองเห็นแล้วว่าเป็นของต่ำ ของต่ำ บ่เป็นตาแซ่บของเจ้าของเองนั่นแหละ เห็นเขาตำแจ่วหมากพริก มีผักกระถิน มีข้าวปั้นหนึ่ง อย่าไปว่าเด้ โมทนานำเด้อ เพราะเขาเลิศเฉพาะเขาแล้ว เป็นไปตามลำดับของมี ผู้มีผู้บ่มีมันก็ต่างกัน แต่นั่นคือสุดยอดเขาแล้ว บางคน แต่แค่ว่าข้าวทัพพีเดียวหนึ่งโดยบ่มีกับซ้ำตั๊ว นั่นแหละ จั่งว่าบอกเตือนพวกเฮาไว้ว่า ไผทานหยังก็ช่าง โมทนาเลย ล้วนแล้วแต่เป็นกำไรเฮาล้วนๆ ทานผ้าเช็ดหน้าผืนเดียวก็ช่าง ข้าวน้ำขวดเดียวก็ช่าง แม้กระทั่งว่าดอกไม้ดอกเดียวก็ช่างนะ เห็นบ่ เขาคือจั่งเขาทานดอกบัว เขาบ่มีอิหยังสิดีกว่านั้นแล้ว เขาก็หาสิ่งที่ดีที่สุด ดอกบัวสามดอก สองดอก ดอกหนึ่ง มีเบิดเด้ ที่เฮาก็เห็นมาอยู่แล้ว เฮาก็เป็นผู้เคยรับมาอยู่แล้ว ผมบ่มี ผมเป็นคนยาก ผมเป็นคนทุกข์ เพิ่นก็บอก อาจารย์รับให้ผมแหน่ นี่แหละประเสริฐแล้วโลดเด้ หลวงพ่อว่าจั่งซี้โลดเด้ ประเสริฐแล้วที่ใจของเจ้าน่ะ มีความเคารพนอบน้อม เป็นการตัดอัตตาตัวตนอย่างหนึ่ง แล้วก็เป็นการเห็นหลายๆ อย่างที่ตัวเองทุกข์ยากลำบาก ตัวเองบ่ยินดีในทาน ตัวเองบ่ยินดีในนั่นในนี่ก็ว่าไป นั่นแหละ หวังว่าทุกคนถ้าเห็นเขาให้ทานหยังก็ซ่าง สาธุอย่างเดียว ได้กำไรโลด เขาให้ทานหลายก็ซ่าง สาธุอย่างเดียว ให้ทานน้อยก็สาธุอย่างเดียว จะเป็นของต่ำ ของหยาบ ของละเอียด ของประณีตเพียงใดก็ซ่าง สาธุโลด หรือเฮาเที่ยวไปในสถานที่วัดวาอารามต่างๆ แต่เห็นอันนั้นเห็นอันนี้ สมมุติว่าวัดผู้เพิ่นใหญ่ๆ แล้ว ผู้เพิ่นมีบารมีสูงแล้ว มีครบเบิดทุกอย่างล้นเหลือ อย่าไปตำหนิเด้ สร้างอิหยังกระดอกกระเดี้ยเนี่ย ถามตัวเองบัดนี้ ของกูมีหรือยัง เข้าใจบ่ล่ะ ของเขาเจ้าเต็มหมดอยู่นี่ ของกูมีหรือยังนอ นี่ รู้จักบ่ล่ะ บ่แม่นว่าสร้างหยังใหญ่แท้ เปลืองนั่นนี่สารพัดเด้ โบสถ์ก็สร้าง วิหารศาลา หรือของประดับประดาอยู่ในหั่นก็ตาม เจดีย์วิหาร ที่เขาเจ้าสร้างเจดีย์วิหารใหญ่ๆ ก็ตาม โมทนานำโลด สาธุเด้อ ขอให้ผู้ข้าเป็นผู้มีส่วนแห่งบุญ เนี่ย ขอให้ผู้ข้าเป็นมีส่วนแห่งผลบุญกุศลกรรมดีของกับพวกท่านทั้งหลายเหล่านี้ เคยเว้าอยู่เด้ มาตลอดอยู่เด้ ขนาดเฮาเหลียวเห็นวัดซื่อๆ นี่ มันยังนึกในใจเลยอะ สาธุ ผู้ข้าเป็นผู้มีส่วนแห่งผลทานบุญกุศลกรรมดีกับทุกๆ ท่าน นึกแค่นี้หนึ่งได้ล่ะ บางทีปีติเกิดขึ้นวืด วืด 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 มันได้บ่ธรรมดาเด้ เป็นมาตลอด แล้วก็เฮ็ดมาตลอด แล้วจั่งว่าทุกคนนั่นน่ะ เบิ่งคนพาลในตัวของเองเด้อ แม่นสิเห็นคนอื่นพาล เข้าใจว่าการกระทำเช่นนั้นเป็นโทษ แต่ว่าเฮานำตัวนั้นกลับมาปรับปรุงเปลี่ยนแปลง ดัดแปลงตัวของเอง กูสิบ่เป็นจั่งซี้ เห็นบ่ล่ะ นั่นจึงว่าคำว่าคนพาลแปลว่าคนมีภาระมาก หาเรื่องแล้วก็เกิดกลายเป็นภาระแห่งตน จั่งซั้น คนพาลมีคติเดียว อบายภูมิ เอาละ พอ